రుచికరమైన పిండి వంటలు, మురుకులు ఈ విధంగా నూనెలో వేసి రెండు వైపులా మెల్లగా కదిలిస్తూ అలా కాలుస్తూ ఉంటే టేస్టీ మురుకులు మనకు తయారవుతాయి. ఇవి ఎలా ఉంటాయంటే తినగానే కొరికేటప్పుడు కరెక్ట్ మని టేస్టీగా ఇంకొకటి తింటే బాగుంటుంది అన్నట్టుగా ఉంటాయి. చూస్తున్నారు కదా, ఈ విధంగా చక్కగా ఉడకబెట్టి నూనెలో దేవండి. ఇలా అవి దేవే లోపల మరొకసారి ఇలా చేసుకోండి. పిండి విధంగా కలుపుకొని ఈ విధంగా కొద్దిసేపు కడాయిపై పెట్టడం వల్ల దాంట్లో ఉన్న నూనె మొత్తం కింద జారిపోయి క్రిస్పీగా తయారవుతాయి. టేస్టీ మురుకులు. ఇప్పుడు ఇది మరొక ప్లేట్లకు మార్చాలి. ఇలా పేపర్ మీద వేసడం వల్ల మిగతా మన నూనె ఉంటే పేపర్ అబ్జర్వ్ చేస్తుంది. సో మనకు ఆయిల్ లేని ఫుడ్ లాగా ఉంటుంది, ప్లస్ టేస్టీగా ఉంటుంది. ఇలా ఈ విధంగా నూనెలో నెమ్మదిగా వేస్తే నూనె పైకి చితకకుండా నీట్గా ఉంటుంది. చూశారు కదా ఏ విధంగా మురుకులు చేసుకోవాలో. ఈ విధంగా పిండిని రౌండ్గా ముద్దలు చేసుకొని దాని లోపల ఏముంటుందని ఇలా పుష్ చేసి దాని మీద మూత పెట్టి ఇలా టైట్ చేయండి మంచిగా. ఇలా నెమ్మదిగా పూజ చేయడం వల్ల రౌండ్గా తింపుకోవడం వల్ల మురుకులు రౌండ్గా ఏర్పడి చూడండి. ఈ విధంగా కట్ చేసి పెట్టుకోండి. మురుకులు అయితే ఇది నూనెలో సర్వ్ చేస్తే ఈ విధంగా మురుకులు క్రిస్పీగా మంచి మురుకులు తయారవుతాయి.